క్లాస్ లో డిసెంబర్ ప్రిలిమ్స్ మెయిన్స్ కొత్త క్లాస్ స్టార్ట్ అవుతుంది. ఈ నెంబర్ కి కాల్ చేసి రిజిస్టర్ అవ్వండి. లిమిటెడ్ సీట్సే ఉన్నాయి. కాకినాడ జిల్లా సామర్లకోట మండలం వేట్లపాలెం గ్రామంలో దారుణం జరిగింది. ఓ ఇంటి నిర్మాణం విషయమై రెండు కుటుంబాల మధ్య జరిగిన ఘర్షణలో ఒక వర్గానికి చెందిన ముగ్గురు వ్యక్తులు కత్తిపోట్లకు గురై మృతి చెందిన ఘటన స్థానికంగా కలకలం రేపింది. ఈ ఏడాదిలో మరో 7 తీవ్ర గాయాలతో ఆసుపత్రి పాలయ్యారు. సామర్లకోటలోని విద్యుత్ సబ్ స్టేషన్ వెనక గల దళిత చెరువు అనే ప్రాంతంలో కర్ధాల పండు అనే వ్యక్తి ఇంటి నిర్మాణం చేపట్టాడు. అయితే తమ స్థలంలో కొంత ఆక్రమించి నిర్మాణం చేపట్టారంటూ బచ్చల వర్గీయులు పంచాయతీకి గ్రామ పెద్దలకు ఫిర్యాదు చేశారు. 3 నెలలుగా ఈ వివాదం నడుస్తూనే ఉంది. ఈ క్రమంలో నిన్న రాత్రి 8 గంటల సమయంలో ఇంటి నిర్మాణంలో భాగంగా స్లాబ్ వేస్తూ ఉండగా కార్దాల వర్గీయులపై బచ్చల కుటుంబీకులు ఒక్కసారిగా కత్తులు గొడ్డలతో దాడి చేశారు. వీరిలో కార్దాల ప్రకాష్ రావు తలకు తీవ్ర గాయమై అక్కడికక్కడే మృతి చెందాడు. తీవ్రంగా గాయపడిన మరో 5గురిని సామర్లకోట ప్రభుత్వ ఆసుపత్రికి తరలించగా అక్కడ కార్దాల చంద్రరావు మృతి చెందాడు. అక్కడి నుంచి మెరుగైన చికిత్స నిమిత్తం కాకినాడ ప్రభుత్వ ఆసుపత్రికి తరలించగా కార్దాల యేసుబాబు కూడా మృతి చెందాడు. కార్దాల పండు, కార్దాల దావీదు, కార్దాల బాబీతో పాటు మరో 4 తీవ్ర గాయాలతో కాకినాడ ప్రభుత్వ ఆసుపత్రిలో చికిత్స పొందుతున్నారు. ఘటనా స్థలాన్ని పెద్దాపురం డీఎస్పీ శ్రీహరిరాజు, సామర్లకోట సిఐ శ్రీ కృష్ణ భగవాన్ సందర్శించారు. సామర్లకోట పోలీసులు కేసు దర్యాప్తు చేస్తున్నారు. అన్ని కత్తిలేనండి. ఎనప మొక్కలతో ఉన్నాయండి కత్తులు. తీలుగా ఉన్నాయండి, తెల్లగా మెగిలిపోతున్నాయి. అక్కడి నుంచి ఇరుతుంటే ఒక్కొక్కరు పీకడిపోతుంటే ఎవరిని చూడమండి బాబు. మా మొగుళ్ళు కాసుకోవాలి కాయ మా బాబు. మేము చెప్పండి బాబు, తొక్కులు అంటాను ఇలాగ వచ్చేసారు బాబు.